นะครับ ออกคนละ 5 บาท 10 บาท ผู้เพิ่นมีกำลังหลายเพิ่นก็สิออกหลาย ผู้เพิ่นมีกำลังน้อยเพิ่นก็ออกคนละ 5 บาท 10 บาท 2 บาท 3 บาท บาทหนึ่ง 2 บาท แล้วแต่นะครับ แต่ว่าพี่น้องเขาสิซอยกันได้เบิดทุกคนบ่ แค่นั้นแหละ โปรเจกต์ใหม่บ้านศรีวิไล ถ้ามันจะเกิดขึ้นได้นั่น มันก็เป็นเพราะพ่อๆ แม่ๆ ร่วมไม้ร่วมมือกัน เพื่อผลประโยชน์ของเด็กน้อยโรงเรียนบ้านเกิ้ง นี่คือความตั้งใจของพ่อภูศรีวิไลนั่นเอง สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชม นี่บ่าวมุมเรื่องราวข้อมูลข่าวสารบ้านศรีวิไล โดยเฉพาะพ่อภูและก็น้องธิดาลาว ท่านผู้ชม มีเรื่องราวดีๆ ที่กำลังจะเกิดขึ้นกับโรงเรียนบ้านเกิ้ง กับชุมชนที่น้องธิดาลาวอาศัยอยู่ ที่น้องธิดาลาวเข้าไปเรียนอยู่เนาะท่านผู้ชม ตั้งแต่น้องธิดาลาวมา พ่อภูศรีวิไลก็เฮ็ดกิจกรรมหลายสิ่งหลายอย่างเนาะ บ่ว่าจะมอบ ตั่งหรือว่าเก้าอี้ให้กับโรงเรียน มอบทุนการศึกษาให้กับน้องๆ นักเรียน ก่อนที่จะปิดฤดู บ่ปิดฤดู ปิดเทอมที่ผ่านมานี่เนาะ แล้วมาบัดนี้เนาะ พ่อภูก็ยังบ่ทันมาจากญี่ปุ่นเทื่อ แต่ว่าเห็นออกมาเฮ็ดคลิปก่อนหน้านี้แล้วว่า ขอความช่วยเหลือ ขอความร่วมไม้ร่วมมือ กับบรรดาแฟนๆ กับบรรดา FC แฟนคลับ บ่ว่าจะเป็นของพ่อภู บ่ว่าจะเป็น FC แฟนคลับบ้านศรีวิไล รวมถึง FC น้องธิดาลาว ทั้งสองฟากฝั่งแม่น้ำของได้รับรู้นำกัน เพราะว่าพ่อภูอยากให้มีอาจารย์สอนภาษาอังกฤษอยู่ที่โรงเรียนบ้านเกิ้ง ซึ่งคนเก่าเพิ่นก็ได้เกษียณไปแล้วเนาะ บัดนี้พ่อภูก็เลยว่าอยากจ้างเพิ่นอยู่ต่อ เพิ่นจะเอาเทอมหนึ่งเท่าใดเกาะ เนาะ เดี๋ยวเบิ่งกันเด้อ เทอมหนึ่งประมาณเท่าใด 25,000 26,000 นี่ล่ะท่านผู้ชม พ่อภูได้ออกมาโพสต์เคลื่อนไหวมื้อวานนี้เองว่า ธิดาลาวเปิดเทอม 18 พฤษภาคมนี้ กับการฮ้องเพลง เปิดมาลัยออนไลน์ มอบให้โรงเรียน ว่าซั่นเด้เนาะ แล้วเนื้อในใจความก็เขียนว่า มีคนมาสมทบทุนแล้วได๋ ขอบคุณพ่อๆ แม่ๆ บ้านศรีวิไล สมทบทุนมาลัยออนไลน์ จ้างคุณครูภาษาอังกฤษ ให้โรงเรียนบ้านเกิ้ง เทอมละ 26,000 บาท ว่าซั่นเด้ คนที่หนึ่งมาแล้วเนาะ จากคุณลุงสมุทรปราการ ว่าซั่นเด้ ทีมงานขอบตาดำ 1,000 คะแนนแล้ว คุณชนัดพงษ์ว่ะ คุณนัท น่าจะเป็นคุณนัท ณัฐพงษ์ พร้อมด้วยครอบครัวกะประกอบมาอีก 1,000 คะแนน สารวัตรเทพกะ 1,000 คะแนน คุณเศรษฐ์อิหยังเกาะ เศรษฐ์อิหยัง ท่านผู้ชมอ่านบ่ได้เนาะ กะ 500 คะแนน คุณประยูนบ่ 200 คะแนน ท่านผู้ชม ห้วย ก็รวมๆ แล้วก็ได้อยู่ 3,000 กว่า เกือบ 4,000 แล้ว ท่านผู้ชม FC แฟนคลับ ซึ่งส่วนหนึ่งนี่ได้ประกอบส่วนมาแล้ว ก็ยัง FC แฟนคลับที่ติดตามพ่อภูศรีวิไลก็หลายหมู่เติบ หลายหมื่นเติบ พ่อภูก็ได้แต่หวังว่าเนาะ คนที่ติดตามอยู่บ้านศรีวิไลนี่หลายหมื่นเติบ ก็ขอคนละ 10 20 บาท 50 บาท ก็น่าจะเพียงพอและต่อเทอมหนึ่งท่านผู้ชม เพราะว่าอยากสร้างคุณงามความดีให้กับชุมชนที่น้องธิดาลาวอยู่ซั่นนะเนาะท่านผู้ชมเนาะ ก็อยากให้ชุมชนนั่นมันรุ่งมันเรือง แต่ว่าความจริงและที่ผ่านมามีบ่ มี แต่ว่าเพิ่นเกษียณไปแล้ว บัดนี้มันบ่มีแน่บัดเนี่ย มันบ่มี ก็เลยอยากให้นักเรียนเข้าถึงภาษาอังกฤษ ทุกมื้อนี้มันขาดบ่ได้เลยภาษาอังกฤษ มันต้องได้เรียน มันต้องมี เป็นของที่จำเป็นจะต้องได้มี เพราะฉะนั้นการแนวคิดของพ่อภูเฮ็ดแบบนี้มันดีต่อชุมชน และข้อยเชื่อว่า FC แฟนคลับทุกคนก็คงจะให้การร่วมไม้ร่วมมือในการทำคุณงามความดีครั้งนี้ไปด้วยกันนะท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ จากปากพ่อภูจะเว้าโดยละเอียดยิบเลย ให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลยเนาะ ผู้บ่าวภูอยากจ้างครูภาษาอังกฤษครับ อยากจ้างครูภาษาอังกฤษมาเสริมทักษะให้กับลูกๆ บ้านเกิ้งครับ ให้เขาได้พัฒนาความรู้ ให้เขาได้พัฒนาภาษาให้มันโดดเด่นขึ้นมาครับ โดยเฉพาะความรู้เนาะ แต่เด็กน้อยเฮานี่ ถ้าหากว่าเขาได้รับความรู้ที่ถูกที่ตรง แล้วก็ความรู้ที่ควรที่จะได้รับเนี่ย ผู้บ่าวภูเชื่อว่าการพัฒนาประเทศชาติเนี่ย ต้องอาศัยบุคคลเหล่านี้แหละครับ อาศัยเด็กน้อยกลุ่มนี้แหละนะครับ ที่เรากำลังจะดูแลเขา ที่กำลังจะแต้มสีแต้มอะไรให้กับเขานี่แหละนะครับ ว่าที่เป็นความรู้ต่างๆ ศาสตร์และศิลป์อิหยังต่างๆ ที่เฮาผู้หลักผู้ใหญ่ครับ ผู้ที่เกิดใหม่ ผู้ที่เกิดใหม่ใหญ่รุ่นก็ตาม ผู้เก่า ผู้ที่เกิดมาก่อนก็สร้างแปลงไว้ครับ ถางทางเอาไว้นะครับ มินั้นเนี่ย ผู้บ่าวภูจึงมองเห็นความสำคัญตรงนี้นะครับ อยากขอแฮงพี่ ขอแฮงน้องนะครับ ขอความเมตตา ขอความกรุณาจากพี่น้องบ้านศรีวิไลเฮานะครับ เงิน 25,000 บาท เงิน 25,000 บาท คือจ้างครูได้เทอมหนึ่งครับ จ้างครูได้เทอมหนึ่ง ก็คือเพิ่นคิดแค่เดือนละ 5,000 เพิ่นบ่เอาแพงครับ เป็นแม่ครูที่เชี่ยวชาญและชำนาญภาษาอังกฤษนะครับ เพิ่นเป็นแม่ครูที่ชำนาญภาษาอังกฤษ ก็เลยบ่อยากให้ความรู้นั่นมันตายไปกับเพิ่น เอาบอกง่ายๆซะนะครับ เพิ่นเกษียณออกไปแล้ว แต่ว่าเพิ่นก็ฝากฝีไม้ลายมือ ฝากลูกศิษย์ลูกหาที่เก่งๆ ที่จบออกไปจากเพิ่น แล้วก็ไปพัฒนาต่อยอดตัวเอง เป็นเก่งๆ เป็นครู เป็นหยังไปก็หลายคนนะครับ เป็นเจ้าหน้าที่อิหยังไปก็หลายคนนะครับ โดยการผ่านการสอนของเพิ่น ผ่านการอบรมของเพิ่นเนาะนะครับ ผู้บ่าวภูก็เลยมีความคิดนะครับ สำหรับผู้บ่าวภูเองเนี่ยคงบ่มีปัญญาหรอกนะครับ เงิน 25,000 บ่แม่นน้อยๆเนาะ แต่ว่าถ้าเราบ้านศรีวิไลครับ ตอนนี้เฮามีกันอยู่พอสมควร มีกันหลายคนพอสมควรเนาะนะครับ เอาอย่างต่ำๆก็ 20,000 ขึ้น เอา 20,000 ขึ้นนี่เฮาออกกันคนละ 2 บาท 3 บาทนี่ ผู้บ่าวภูคิดว่านี่เงิน 25,000 นี่บ่น่ายากเนาะนะครับ บ่น่ายากนะครับ ออกคนละ 5 บาท 10 บาท ผู้เพิ่นมีกำลังหลายเพิ่นก็สิออกหลาย ผู้เพิ่นมีกำลังหน่อยเพิ่นก็ออกคนละ 5 บาท 10 บาท 2 บาท 3 บาท บาทหนึ่ง 2 บาท แล้วแต่นะครับ แต่ว่าพี่น้องเขาสิซอยกันได้เบิดทุกคนบ่ แค่นั้นแหละ เห็นบ่ เอฟซี แฟนคลับ พ่อภูเว้าละเอียดยิบ ฟังเจบ่าวลาวอาจจะบ่เข้าใจปานใด เพราะว่าเว้าเป็นภาษาลาว ไปฟังพ่อภูเว้ากะสิบ่แตกต่างกันปานใดมั้ง ลาวก็เว้าภาษาลาวปนไทยอยู่เนาะท่านผู้ชมเนาะ ผู้ใดพอมีอันจะกิน ผู้ใดพอมีเงินคำกำแก้ว พอเหลือใช้เหลือจ่าย ก็ช่วยกันสมทบทุนในครั้งนี้ด้วย ถือว่าเป็นโปรเจกต์ใหม่ โปรเจกต์ใหญ่ของคนทั้งสองฟากฝั่งแม่น้ำของเนาะ และการช่วยเหลือครั้งนี้นี่กะ เราบ่ได้แยกว่าคนลาวคนไทย คันคนลาวเฮามีเจตนาที่อยากจะประกอบส่วนก็สามารถโอนไปได้ ข้อยเชื่อว่าพ่อภูฮับแน่นอน ถ้าโอนเป็นเงินกีบก็ต้องโอนให้ปรารถนา และปรารถนาก็เอาเป็นเงินบาทให้กับพ่อภูศรีวิไล เทอมหนึ่งนี่มีจักเดือนก็ 3 เดือนแม่นบ่ ต่อ 26,000 บาท ข้อยก็คิดว่า เออ มันน่าจะเป็นไปได้ เอฟซี แฟนคลับน่าจะช่วยเหลือกัน เพราะว่าหยัง น้องธิดาลาวจะเป็นผู้ขับเคลื่อนไลฟ์สดฮ้องรำทำเพลง แลกกับมาลัยส่วนนี้ แต่บ่ยอมเอาเข้าโถงตนเอง จะเอาไปมอบให้โรงเรียนจ้างครูภาษาอังกฤษมา เพราะฉะนั้นแล้ว ห้วย มันก็สมควรช่วยเหลือกันได้ทุกคนเลย สมควรช่วยเหลือพ่อภู สมควรช่วยเหลือน้องธิดาลาวซะ เฮ็ดเพื่อผลประโยชน์ของเด็กน้อยเป็นร้อยเป็นพัน อยู่ที่โรงเรียนนั่น ได้เข้าถึงภาษาอังกฤษซั่นดอกหวา ท่านผู้ชม ผู้ใดฮักพ่อภู ผู้ใดฮักน้องธิดาลาว ก็ให้ทุกคนกดไลค์กดแชร์มา ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากประกอบส่วน ก็ส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ใผอยากประกอบส่วนเป็นเงินคำกำแก้วใส่กับโครงการตัวนี้ กิ้งก้างหาพ่อภูศรีวิไลได้เนาะ เงินกีบก็สามารถโอนได้ ข้อยเชื่อว่านะ เพราะมีบัญชีของน้องปรารถนาอยู่แล้ว เอา สำหรับคลิปนี้บ่เว้าหลายใหญ่ห่าง ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ สบายดี